హే గాయ్స్, అందరూ ఎలా ఉన్నారు? ఈరోజు టిఫిన్స్ కోసం పిండి గ్రైండ్ చేశానమాట. అది తీసేటప్పుడు ఒక చిన్న ఇన్సిడెంట్ అయితే గుర్తొచ్చింది. ఏంటంటే గ్రైండర్తో పాటు మనకు ఒక వైట్ కలర్ది ప్లేట్ లాంటిది ఇస్తారు. అది ఎందుకు ఇస్తారో నాకైతే తెలియదు. నేనైతే ఒక గ్లాస్ లిడ్ ఉంది, అది ఊరికే దొల్లిపోతుందని చెప్పేసి దానికి స్టాండ్ లాగా వాడాను అనమాట. ఒకరోజు ఇన్స్టాగ్రామ్ స్క్రోల్ చేస్తుంటే వాళ్ళు ఇలా పెట్టి యూస్ చేయడం చూశానమాట. ఓ అది అందుకు ఇస్తారా అని చెప్పేసి అప్పటి నుండి దాని పర్పస్ ఏంటో తెలుసుకొని యూస్ చేస్తున్నారు. మీకు ఇది తెలుసా ముందే, ఆర్ ఈ వీడియోతో తెలుసుకుంటున్నారా? ఈ వీడియోతో తెలుసుకుంటే మాత్రం లైక్ చేయండి, నా ఛానల్ని సబ్స్క్రైబ్ చేయండి.